Good morning, everybody. I am so excited today because I get to watch the Lino and Chungbin Two Kids Room. I'm really curious about these two because, as you guys might know, Chungbin is like my alt bias, and Lino is definitely in my bias line. Lino Han, I've added Han to my bias line if you didn't know, and Lino Han and Chan. And then Hyunjin is my alt dance bias. So I'm really, if you could tell, I'm really struggling with this group to like, I love all of them. Felix is my sunshine bias. IN is my baby bias. Seungmin is my funny bias. Like every single one of the members are just like, I love them so much for different reasons. But these two in particular, like Lino was like my first kind of bias along with Chan, and then Chungbin just snuck in real quick and just bottled everyone out of the way. So that's where we're at. So yeah, we're gonna get into their Two Kids Room and see a little bit about their relationship. If you're not up to date with my Korea situation, I thought that I would be able to get a health exemption because if you don't know, I have COVID right now. I thought I'd be able to get a health exemption where you don't have to show. So to get into Korea, you have to have a negative COVID test. And I thought I could get an exemption, not a health exemption, but an exemption to have to do that test because I have just had COVID. But some countries allow that, like a lot of countries allow that, but Korea is not one of them. So unless I'm testing negative on Friday, my trip is cancelled. So we are manifesting good vibes. And yeah, we'll see what happens. But anyway, that's okay. Let's get into it. Cheers. 아, 왜 형님은 같이 해? 너라하겠어. 이게 있잖아, 약간. 형이 날 찾을 때 내가 귀찮아하고, 내가 형 찾을 때 형이 귀찮아요. 아, 맞아. 그게 확실해. 그건 무조건 확실하다. 둘이 서로 원해서 딱 그 하는 그게 없어. 맞아. 한 명이 누군가를 원하면 한 명이 귀찮아해. 내가 보통 밤에 많이 찾아가잖아. 어, 낮엔 내가 찾아가지. 맞아. 낮에는 형이 좀 약간 귀찮게 하고, 어쨌든, 어제도, 형이 점심 때 계속, 아, 춤 수업하는데 계속 되게 이상하게 막 괴롭혔어. 막. 그리고 내가 밤에 형한테 찾아가는데 형은 날 밀쳐냈지. 맞아. 형 뭐 봐요? 이랬는데. 아, 보면 모르냐. 그래서. 야, 그 언제 그렇게 말했냐. 형이 그랬잖아. 야, 보면 모르냐. 이 말투는 아니지. 보면 모르냐. 자상하게 말을 하고. 그게 뭐지. 야, 그래서 보면 모르냐. 이거는 약간 그거잖아. 됐어. 그래서 빈정상에서 나왔어. 좋더라고. 난 형한테 진짜 이해 안 하는 거 하나 있어. 뭐? 아, 이거 말을 되나? 뭔데? 나한테 말해봐. 뭐야? 근데 안 입고 자는 게 아니고 입고 자는 거지. 그것만 입고 자는 거지. 다른 애들은 잘 때 속옷을 입고 위에를 안 입는 건 봤어. 속옷만 입고 자는 건 봤어. 어, 속옷만 입고 자지. 형 속옷만 안 입고 자. 뭔 소리를 하는 거야? 아, 그게 제일 이해가 안 돼. 맞잖아, 형. 야, 형, 그 빨간 색깔이 그게 속옷이지 뭐야? 아, 뭐래. 아, 형 어제도 깜짝. 아니야, 형. 아이고. 야, 아이고. 네가 뭘 말하는지는 알겠어. 아니, 진짜 이해가 안 돼. 아니야. 왜 그러는 거야? 뭘 왜 그래? 그냥 그럴 수도 있는 거지. 아니야, 그럴 수 없어. 내 취향이야. 아니, 취향 같은 소리 하면. 어, 맞아. 나 너 약간 이해 안 가는 거 있어. 방금 뭐? 생각났어. 뭐? 약쟁이야? 왜 이렇게 약을 많이 먹어? 아, 약. 아, 약쟁이라니. 왜? 약쟁이라니. 약? 맨날 보면 뭔 약을 먹어. 그렇게... 근데 약이 더 추가됐어. 주섬주섬 약을 먹고 있어. 여섯 개 더 추가됐어. 뭐 여섯 개 뭐 추가된 거야? 비타민스 프로폴리스랑 something? 프로폴리스? 밤에 먹는 유산균이랑 아침에 먹는 유산균을 바꿨어. 오. 그래서 둘이 달라. 오. 밤에는 알약으로 먹고 아침에는 그 가루로 된 거 맛있는 거 먹거든. 뭐야? 비타민. 다다다다다. 비타민 엄청 많고. 그 천마죽이라고 알아? 천마죽이 뭐야? 나도 처음 들어봤는데 그것도 먹을만 하더라고. 맛있어? 먹을만해. 그래. 그리고 그래? 그 뭐야? 내 방에 미숫가루 있거든. 밤에 배고픈데 뭐 먹거나 해서 얼굴 부을 것 같으면 나한테 와. 내가 미숫가루 줄게. 아, 알로에도 먹어.
맞네. 그리고 달맞이꽃. 와우. 그 종자유. 그것도 먹었어. 네 몸 생각 되게 많이 한다 너. 관리해야지. 백화 우리 팀에서 제일 관리 안 할걸? 그치. 몰라. 진짜 없어? 나 뭐 다이어트밖에 안 해. 다이어트? 맞아. 다이어트. 난 다이어트 안 해도 돼서. 응, 하지마. 난 살 좀 쪘으면 좋겠다. 아 그래? 응. 아 부럽네. Wow, that's funny he says that now, because now they all like tease playfully about his body. Interesting that he wasn't able to put on weight. Maybe that's why he like really started to hit the gym. 좀 뾰족해졌으면 좋겠다. Because like my boyfriend is like that. Like he is so naturally like he's actually naturally quite like has like a lot of muscle, but he's quite lean. And if he doesn't like eat a shitload of food and go to the gym, like he'll get so skinny. 아, 진짜요? 왜 이렇게 사람들 찌르고 다니고 싶어? 부럽네. 아, 부럽네. 아, 만져봐도 되니? 안 돼. 다쳐. 아, 다쳐? 오케이. 다쳐. 배요. 베를린에서 우리 방탄소년단 선배님들 DNA랑 가슴은 선배님들 하드캐리 했잖아. 형이 DNA 봐. 맞아, 남주 DNA? 뭔가 되게 못 보던 형의 모습이었어. 그리고 His face. 태국에서 이슈베이님 딱 할 때 이슈, 아. 보통 무대 올라가기 전에 연습을 120% 막 이렇게 막 200% 해야지 무대 위에서 그 절반 정도가 나온다고 하잖아. 근데 연습 때 그 절반을 해놓고 무대 위에서 그 두 배가 나오니까 그게 되게 신기했어. 되게 대단한 친구예요. 대단한 형이에요. 아니 그렇게 말하면 내가 연습 때 대충하는 줄 아시잖아. 아니 대충했다고 안 했어? 어 왜 이거? 그러니까 그때도 잘했는데 연습할 때 잘했는데 무대에서 너무 잘했다 이거지. 내 말은 그거야? 응. 형이 원래 그 100%는 무대 위였을 텐데 그동안에 그 전에는 뭐 왜 그 정도밖에 안 했냐 이런 거. 아 그런 거 아니야. 그런 거 아니고? 그런 건 아니야. 오케이 오케이 오케이. 그런 거 아니야. 형은 뭐 나 칭찬할 거 있어? 나 형한테 폭풍 칭찬을 한 거 같은데. 잠깐 명상 시간 좀 가질까? 아 왜 왜? 아 잠깐만. 나 칭찬해 줘. 어. 어. 야 뭐 그냥 어떤 무대든 간에. 어떤. Throughout all of these older episodes, like I know Lino was like obviously younger, but he has such a more. I was going to say playful demeanor, but it's not that he's not playful now, but like he seemed so like mischievous and like super young. I don't know how to explain it, but like watch his face. 아, 왜. 아, 잠깐만. 나 칭찬해줘. Like even like this smile, that smile even to me looks different than these days. I don't know. There's something, maybe it's just because it was like 3 years ago. 어. 야, 뭐 그냥 어떤 무대든 간에 어떤 무대든 간에 이렇게 준비를 하면은 너가 제일 그냥 숙소에서든 어디서든 진짜 막 소리를 내면서 뭔가 제스처 같은 거를 되게 많이 제일 많이 연구하는 것 같아. 형 나한테 관심 날 관심 있게 보는구나. 시끄러워서. 아 시끄러워. 들려. 아니, 숙소에서 그렇게 소리 지르는 사람이 어디 있어? 알았어. 아, 자제할게. 아니야, 연습해. 좋아. 아, 그래? 어, 멋있어. 우리 방문이 미닫이문이 아니고 이렇게 닫는 거였으면 좋았을 텐데. 나 생각이 필요해요. 먼저 나가. 그래. 열심히 생각하고.
You know what? I wonder. I wonder if, like, I know that Lino is like super, super close with Han, and I can see him. Like, I've seen his different dynamics with like other members and all of that. I'm really curious to see them these days, because Lino to me, like, I'm yet to see like a deep side to him. You know what I mean? Like, I'm yet to see him like be super vulnerable and like open up what he's expressing. He seems like he holds his cards really close to his chest, and whether he deliberately does that because he doesn't feel the need to open up, especially like in front of cameras, I don't know. Like, I haven't seen, yeah, just that like really, really vulnerable side to him. I mean, yes, I have watched the Stray Kids survival show, that I've seen him cry that one time, but like not crying, just like being able to have these really open and honest conversations. Even when he did his recent episode with Han, even though that was like so cute and very sweet, it wasn't deep. Like, he didn't get deep. I haven't seen him get deep before. Even like when seeing like the Heart Kids room, none of his answers were serious. So I'm curious. I wonder if he just does that on purpose. Like, he's like, you know, he's set his boundaries. Like, I will be an idol and I will be really like, like, he's on bubble every single day. Like, I wake up to messages from him. I get messages throughout the day from him on bubble. Like, he's, like, so connected with his, like, with Stay. But I do wonder if he's, like, still, you know, there's a line of what I'm willing to open up and share. And whether that's just part of being an idol, like, he wants to keep that boundary, or if that's just him as a person. Like, he's just not really someone who's gonna, you know, really open up like that. And there's lots of people like that in the world, so it's not like, yeah, that could just definitely just be his personality. So I just wonder. Anyway, I'm curious to see how they are nowadays. 되게 잘 어울린다. 귀여워. 귀여워? 응. 뭔가 얘기할 때 그런 거 좀 하지 마. 왜? 귀여워? 사람 열받게 하는데 두 가지 방법 있다 그랬어. 하나는 말을 하다 말아주고, 두 번째는 지금 리노 참. Wait, what? 되게 잘 어울린다. 귀여워. 귀여워? 응. 뭔가 얘기할 때 그런 거 좀. Then do what 귀여워. When you talk? 응. 뭔가 얘기할 때 그런 거 좀 하지 마. When did he do that? 꽃 되게 잘 어울린다. 귀여워. 귀여워? 응. 뭔가 얘기할 때 그런 거 좀 하지 마. 왜? 귀여워? 사람 열받게 하는데 두 가지 방법 있다 그랬어. 하나는 말을 하다 말아. 방금도 귀여워. 스키 주름 리노 창빈. 천천히 와, 천천히 와, 천천히 와. 어 형 안녕. 먼저 먹지 말고. 되게 빨리 오네. 아 참. 장유유서라도 먹을 거 앞에선 그런 거 없어. 야 치즈케이크 기가 막히네. 이야. 와. 맛있네. 뭐야? 아 맛있다. 밖에 안 잡혀. 치즈케이크 아이스 아메리카노 이거 좋아. 야 요즘 커피를 못 먹겠어. 왜? 응? 아까 한 잔 마셨거든. 요즘이네. 한 1시간 근래 한 시간 정도. 토끼랑 돼지. 토끼즈 아니야? 토끼즈? 좀 몸집이 있는 토끼 한 명이랑 한 명. 한 명 약간 고양이 닮은 토끼. 아 맞네. 주변에서 형 배경화면 누군가 이렇게 휴대폰 보다 볼 거 아니야. 뭐라 그래? I love that Jungbin is his phone background. 우리 멤버. 누구인데? 되게 좋아하나 보다. 끝내. 아 그래? 누구냐고 안 물어봐. 나도. 어 깜짝. 너 왜 니사 너 아니잖아. Oh wait, so Jungbin has a photo of Lino as well. 아 이거 우리 멤버야. 너희끼리 엄청 친한가 보다. 아 뭐 물론이지. 왜 서로 100명만 해놓는 거야? 아 보면 재밌잖아. 맞아. 아 이게 진짜 별 뜻이 없어. 왜 이렇게 해놓냐 했는데 진짜 별 생각 없이 핸드폰 켰다가 웃겨요. 아 별 생각 없이 딱 시간 볼 때 왜 딱 형 눈이 시간에 걸쳐 있거든. 시간 볼 때 형 눈을 맞아요. 그럴 때 약간 나도 약간 웃기지. 난 그래서 너 얼굴 안 가려지게 이렇게 딱 위에다 해놨다고. 나는 그렇게 하면 절대 못해. 아침부터 눈 뜨자마자 그 둘의 얼굴을 봐야 된다? 그걸 왜 하는 건지 모르겠네.
둘 다 독특해서. 맞아, 우리 카톡 최근 카톡 내용을 보니까 음붕, 음중 재밌네. 오타나가지고 음붕, 음중 재밌네 이렇게 보내고 사진까지 이렇게 보냈네. 리뉴 형 캡처해가지고 재밌냐 이랬는데 제가 씹었죠. 저희가 코로나 걸렸을 때 격리 기간 때 톡을 좀 많이 했고 카톡이 아니고 페이스톡을 많이 했고 많이 했어. 개인끼리 페이스톡을 많이 했고. 잠깐만 이건 뭐야? 왜? 아니야. 아 뭔데? 이러고 끝나고 17,500원 받으세요. 어? 안 받았네 아직? 안 받았다고? 받았네. 근데 카톡이 다섯 번 이상 왔다 갔다 하지 않아? 누군가 먼저 씹어요. 별 수작기 없는 얘기를 주고 받아요. 나 일단 둘 다 목청이 너무 크고요. 둘 다 시끄럽죠? 네, 굉장히 시끄러운데 오기 전에 진짜 너무 시끄러워가지고 오기 전에 그 아티스트 라운지에서 둘 다 한마디를 안 줘요, 그 시끄러운 걸로. 진짜 둘 다 데시벨이 높아. 먹을 거 좋아하고 둘 다. 맞아. 난 진짜 아직도 그때 맛을 못 잊거든. 뭐요? 봉골레 파스타였나? 아, 봉골레. Already this conversation is so much more comfortable. Like the one before was comfortable, but I feel like with almost everyone in that 1-3 years ago, they were still, I think I said this in the last one, it was either that they were getting used to this new segment and or getting used to each other still, you know? Like nowadays, obviously they've been together for 3 years more than what they had before, gone through so much more together, probably figured out each other more and settled into who they are in the group a little bit more. But this just feels so comfortable. 정성을 쏟으면서 만드는 그 모습을 봤으니까 조개를 직접 막 해감을 해서 따로 하고 뭐? 해감 그 조개 토하게 하는 거 뭐 그런 거 하고 아무튼 진짜 맛있었거든요. 근데 그 이후로 뭘 안 해줘요. 예. 조만간 파스타 한번 해주시죠. 아 근데 시간이 있으면 해주지. 시간 있지. 곧 가는 걸 우리? 가기 전에 한번 해주면 가기 전에? 가기 전에? 아 왜냐면 그 간이 난 딱 좋아. 맞아 나한테. 그리고 면도 너무 좋아. 근데 양이 너무 적어요. 그게 적다고? 야, 거의 파스타 원래 양이 이만큼이거든 1인분이? 근데 내가 이만큼을 넣어. 그때 뭔가 형까지 먹을 것까지 한 거였나? 네? 아니. 근데 지금 나 좀 죽어서 용복이었나? 맞지? 그냥 파스타 배가 엄청 많아. 그래서 어디 가서 파스타 두 개 시켜 먹어. 두 개 시켜 먹어. 거기에 스테이크 시키고 Oh my god. 한 두 조각 먹고 That is impressive. 좀 많이 해줘야 돼. 무기를 먹으러 갈 때 다른 멤버들이 딱히 나랑 가고 싶어 하진 않아. 왜? 내가 안 구우니까. 근데 내가 최근에 그랬잖아 형한테. 아 같이 먹어주고 형이 구워주면 내가 사겠다고. 용케 오더라. 형 약간 자본주의 그게 있는 것 같아. 난 그때 그걸 배웠어. 뭐? 그 소고기가 좀 두툼하잖아. 나는 그걸 막 계속 뒤집거든? 그래서 뒤집으면서 자르고 다시 세우고 그 가로 세로 막 왔다리 갔다리 해. 그렇게 하면서 굽는데 형이 중간을 한 3분의 1 정도를 탁 자르더라고. 탁탁탁탁 자르고 속까지 살짝 레어하게 살짝 미디움 레어로 약간 구워지면서 거기서 내가 막 입맛대로 먹을 수 있으니까 그게 되게 편하더라고. 아 고기가 그게 있어. 정말 질 좋은 고기들은 굽는 방법이 또 다르고 근데 거기서 좀 더 맛을 내려면 바깥은 살짝 태워야 돼. 맞지. 근데 너가 그때 웰던 좋아한다 그래가지고 안쪽까지 다 익혔어야 되잖아. 그래가지고 여기 안쪽에 이제 튼자를 넣어주면 이제 거기서 안에가 빨리 그래서 그 띄어서 먹거든. 아 그래 좋지 그거. 완전 좋아. 내가 앞으로 근데 돈을 지불하지 않아도 예 좀 같이 가서 좀 그런 노동을 좀 해줬어요. 아 예 뭐 네. 기회가 되면 같이 가시죠. 네. 그럼 한이랑 같이 갔을 때는 누가 구워? 내가 굽는데. 그래 걔는 구워네. 그럼 누가 사? 더치페이 하지. 나 손해네. 왜? 큰 손해를 봤네. 아니 아니야? 아니야. 아 우리는 그게 있어. 한이랑 나랑은 1차 2차가 이렇게 있잖아. 커피를 마시니까 우리가 카페를 Wait, what did Changmin say? 왜? 큰 손해를 봤네. 그래서... 아니 그럼 누가 사? 더치페이 하지. What does like we go Dutch mean? I don't know what that means. Is this like one for one? Share the cost of something equally. 손해네. 왜? 큰 손해를. I've lost a lot of money for nothing. 아니야? 아니야. 아 우리는 그게 있어. 한이랑 나랑은 1차, 2차가 이렇게 있잖아. 커피를 마시니까 우리가 카페를 좋아하니까. 그래서 밥을 누가 사고 소고기랑 커피는 좀 너무나는데? 그래서 가위바위보를 하지. 아 가위바위보를 해? 알았어.
생각보다 소박한 걸 좋아한단 말이야. 막 조용히 카페에 가가지고 커피 마시고 돌아온다던가 영화를 본다던가 이런 걸 좋아하는데 창빈이 형은 그게 아예 아니란 말이에요. 시간이 좀 일단 운동부터 끝내자 많이 배웠지. 성향이 달라요. 약간 좋아하는 주제 같은 것도 좀 다르고 활동적인 걸 좋아하는 거랑 좀 더 약간 정적인 걸 좋아하는 느낌이 달라가지고 어 맞아 맞아. 약간 노는 걸로 봤을 때는 뭔가 안 맞는 것 같긴 하다. 그리고 결정적으로 일단 둘이 일어나는 시간이 달라요. 아니 둘이 어떻게 이렇게 다르지? 그게 진짜 다른데 생각해. 그래서 난 아까부터 생각했어. 둘은 다른 사람이야. 무슨 얘기하고 있을까 지금? 근데 생각보다 잘 맞진 않아요. 네, 저희가 성격이랑 가치관 뭔가 이런 사실 운동이나 그지 그지 뭐 먹는 것도 좋아하고 맞아. 그래서 그런 부분들 비슷하면서도 목표는 같은데 이제 가는 길이 약간 어, 맞아, 다른 맞아. 느낌이지. 맞아. 저 돼지 토끼랑 그냥 토끼 이런 느낌이죠, 여러분. 같은 토끼. 어, 생활 패턴이야. 그치, 생활 패턴도 근데 달라. 어, 완전 다르지. 어. 완전 다르고. 그리고 뭐 성격. 달라, 엄청 다르고. 아, 근데 이게 비슷하다. 뭐? 딱히 뭔가 남 일에 신경 별로 안 쓰잖아, 너도. 아, 그냥. 굳이 막 이제 가가지고 이렇게, 아, 이걸 뭐라 그러지? 챙겨준다? 챙겨주고 오지랖 부리는 거. 나 오지랖 많아. 그래? 나 오지랖 많이 부려. 근데 형은, 그치, 오지랖을 안 부려. 난 은근 오지랖을 부려. 아 그래? 어, 난 그게 좀 다른 거야. 너무 귀찮거든. 형은 꼰대가 아니야. 어. 나는 꼰대야. 그러니까 이게 있어. 나는 나도 모르게 아 저건 아닌 약간 이런 아, 것도 있고. 나도 아 저거 아닌데? 나도 이건 있어. 아, 근데 여기서 이제 해야지. 아유 뭐 지 알아서 하겠지. 어 그치 그치. 어 이건. 아 어, 그런 부분에서 많이 다른데. 그렇네 그렇네. 아 옛날에 많이 싸웠죠 둘이. 네, 지금 이렇게 좀 온화해진 이유가 옛날에 좀 많이 치고받고 했기 때문인 것 같습니다. 뭐 그런 둘의 성격의 중간점을 둘이 잘 찾은 것 같습니다. 둘은 티격태격을 잘 안 하고 한 번 싸우면 제대로 싸워가지고. 근데 그건 지금 완전히 나 3년 전 얘기, 3-4년 전 얘기라서 그 이후로는 싸운 적 없어요. 맞아. 데뷔 초 때는 워낙 다들 지금보다 훨씬 덜 성숙하고 하니까 마찰이 굉장히 많진 않았지만 생길 땐도 생겼는데 이제 둘이 마찰이 생겨서 그냥 숙제에서 한바탕 하고 금방 또 화해하고 한 하루도 안 돼서 화해하고 이제 그 이후로 다시 엄청 친해졌죠. 다음 날인가 바로 화해하더라고. 어 뭐 둘의 성격이어서 그런 거일 수도 있는데 풀진 않고 그냥 자연스럽게 아, 자연스럽게 푸는 그런 그런 느낌이 나는 것 같은데. 어차피 계속 같이 있을 거고 맞아. 서로 너무 좋아하니까 맞아. 좋아하니까 또 티격태격 하는 맞아. 거고 싸우는 거고 맞아 맞아. 크게 한번 싸웠을 때도 그냥 둘이서 그냥 편의점 가가지고 막 어 맞아 맞아 자연스럽게 풀고 오는 거 보니까 그치. 사실 우리 팀 전부 다 그러긴 하는데 이제 뭐 싸워도 별로 걱정은 없습니다. 어 싸우네. 요즘에 애초에 약간 싸울 일도 없는 것 같아. 싸울 일도 없지. 지금에야 이제 막 마찰이나 이런 게 없지. 예전에나 데뷔 초 때 마찰도 많았고 나도 성격이 많이 그랬어. 나도 그치? 성격이 그치? 어 왈가닥 했었지. 사람 좋아졌어 나. 아 나 했어. 성격이 어 왈가닥 했었지. 사람 좋아졌어 나. 아 나 나도 좀 많이 좋아졌고. 어. 나도 진짜 많이 좋아. 애들이 되게 울퉁불퉁하던 성격들이 이제 좀 평탄해졌지. 이제 평탄해졌지. 아 그게 있어 봐요. 우리가 좀 많이 평탄해졌어. 이게 쓰잘데기 없는 거다. 우리끼리 화내고 싸워봐야 맞아, 진짜 쓸모없다. 진짜 차라리 다른 데다 화풀이를 하자. 화풀이 어디다 하지 이제? 운동? 아 운동에 화풀이 안 하는데? 어디다 하시는데? 독서, 교양을 쌓지. 아 진짜. 그러니까 형은 진짜 능글맞아진 게 있어. 아 나 능글맞아졌지. 근데 난 이게 좋아. 기분을 잘 안 나빠해. 아, 되게 쿨해졌어. 옛날에는 조언 같은 걸 받아도 약간 아 이해는 해. 근데도 약간의 응어리가 살짝 아, 생기는 그런 게 있어. 어쩔 수 없어. 근데 지금 그냥 뭔가 조언을 받고 아니면 그냥 욕을 먹어도 그냥 그렇군. 이스탠시였던 것 같은데. That was cute. 조금씩 계속 친해졌던 것 같아. What did he say? 이스탠시였던 것 같은데. 조금씩 계속 친해졌던 것 같아. 같이 밥 먹으면서도 얘기도 하고 같이 연습하면서도 또 친해지고 장난도 많이 하고 오히려 장난을 많이 한 것 같아. 나 그거 들어봤나? 뭐? 꿀총성이라고 새로 나온 EDM. 아 들어봤지. 아, 운동 끝나고였나? 그 밤이었어. 어 밤이었어. 사장님 전화해가지고 11시였을 거야 그때. 아 음질 진짜 안 좋게 들었거든. 통화로 들으니까. 아 진짜 안 좋더라 노래. 그래? 진짜 별로였어. 아 그래? 나는 V앱으로 봐가지고 괜찮더라고. 아 괜찮았어? 어, 확실히 음질이 좋으니까 더 좋게 들리더라. 근데 왜 그런 노래를 시작을 했어? 원래 그냥 찬영 보고 장난으로 이제 V앱 하고 있길래 딱 켜서 봤더니 뭔가를 하고 있는 거야. 그때 이제 내가 법을 하다가 찬이 형이 EDM 노래 하나 만들어줬으면 좋겠다 내가 얘기했어. 아 그러니까 형이 그 자리에 있었던 게 아니야? 자리에 있었던 게 아니야. 버블로 올렸는데 찬이 형이 안 보는 거야. 그래가지고
내가 전화를 했지. 아니, 되게 형 되게 잘한다. 아 왜? PT를 가기 한 30분 전이었거든. PT 가려면 신나는 텐션을 해야 돼. 아, 노동요를 만들고. 약간 뭔가 들으면서 신나고 싶어가지고 이 게임 노래를 들으려고 찬영 보고 만들어 달라 했지. 꿀총꿀총꿀총꿀총꿀꿀꿀꿀. 그래가지고 내가 여를 달라 그랬어. 근데 이제 여도 되게 많더라고. 골랐지. 골랐어 또? 어, 여 뭐 이런 게 있고. 아, 근데 이제 제일 마음에 들었던 게 힘 빠진 거. 여. 그래가지고 제일 힘 빠진 걸로 넣은 거야. 왜냐면 제일 고조되는 상황에 꿀꿀꿀꿀꿀꿀 되다가 야 하고 끝나면은 정말 재밌을 것 같은 거지. 진짜 프로듀싱을 다 하셨네. 어, 찬영이 아주 잘 만져줬어. 그래가지고 그러고서 내가 어느 정도 완성된 걸 듣고 PT를 갔다 왔더니 승민이랑 나랑 했던 앞에 인트로부터 시작해가지고 어 맞아. 어, 그 라디오 옛날에 녹음. 어 맞아. 그리고 한이의 바바다 코끼리까지 해가지고 완성이 됐더라고. 아 그것도 넣었어? 넣었던데? 그것까지 안 들었는데? 운동도 근데 또 둘 다 좋아하긴 하지만 따로 해요. 운동하는 스타일이 달라요. 확실히 창빈 형이 약간 좀 웨이트로 이제 하는 스타일이고 리누 형이 이제 PT 쪽으로 움직이는 스타일이고. 운동을 같이 좋아한다고 말할 수가 없는 게 창빈 형은 좋아한다는 게 아니고 같이 하는 거지. 그거는 그거예요. 너무 so everyone feels about going to the gym. 그냥 인생의 행복이라서 리누 형이 좋아하는 것과는 너무 크게 벌어져가지고 리누 형은 건강을 생각해서 건강을 생각해서 하는 거고 아, 그치, 그치. 창빈이 형은 이게 아니고 죽어. 형 근데 나 궁금해. 왜 나랑 운동을 안 해? 아 자꾸 피한다니까 나를. 아니야 그게 피하는 게 아니고 나 그게 PT 형한테 봤잖아. 아. 그래가지고 그래. 아, 알았어. 알았어. 나랑 운동한 다음 날에는 몸이 상태가 안 좋아. 너무 안 해. 힘들어. 아 힘들게 해야지. 내가 이제 멤버들하고 이제 유닛을 짜가지고 작업을 했었잖아. 뭐 피어난다도 있었고 서핑도 있었고 댄스 라차도 있었고. You know what? Out of all of the two kids' rooms, I feel like this is maybe the most talkative I've actually seen Lino as well. But I know the last ones when they were in the whatever situation they were in where he did the one with Han. I feel like he was so tired. Here he feels a lot more energized. Like, because whenever they were doing it, any member and they would cut back to like the three of them talking, he looked like so tired. Wait, what? Sorry. 작업을 했었잖아. 뭐 피어난다도 있었고 서핑도 있었고 댄스 라차도 있었고 막 이런 여러 조합이 있었잖아. 근데 그 중에서 제일 약간 든든했던 거는 서핑했을 때가 약간 제일 든든했지. 아, 여긴 찬이 형이 있었잖아 피어난다는. 근데 뭔가 찬이 형이라서 더 잘해야 될 것 같고. 아, 약간의 아. 다른 느낌으로 부담감이 나. 그렇지, 그렇지, 그렇지. 완벽을 추구하는 형이잖아. 난 만만했다 이거잖아. 아니 만만했다가 아니고 너한테 해서 피드백을 받을 준비가 되어 있다, 되어 있었다 이거지. 그래. 너는 그냥 일단 편하게 툭 던져도 너는 그냥 이렇게 피드백을 해줄 거니까 이제 그걸 이제 받아들일 준비가 되어 있었다. 이런 것 때문에 이제 부담감이 좀 적었다. 아, 이런 오케이. 거지. 아 아주 좋은 칭찬이네. 나는 요즘 dogs wanna go outside 뭐지? so bad. I'm dog sitting at the moment, and they're like. Really? What's wrong? They're really wanting to go outside. Come here. 내가 예전에 뭔가 멤버들 주변을 많이 살폈다면 오히려 지금은 뭔가 형다운 역할을 하고 있는 게 오히려 형이라고 생각을 해. 지금은 뭔가 애들이 오히려 뭐지? 내가 예전에 뭔가 멤버들 주변을 많이 살폈다면 오히려 지금은 뭔가 형다운 역할을 하고 있는 게 오히려 형이라고 생각을 해. 지금은 뭔가 애들이 오히려 더 편해하면서도 약간 무게감도 느껴지고. 그런 부분들이 되게 요즘 많이 드는 것 같아. 그래 약간 형의 뭔가 상황을 이렇게 무마시키고 아니 무마가 아니지 상황을 약간 잘 풀어나갈 수 있게 그런 걸 잘하는 것 같아. 그리고 되게 능청스럽게 그런 부분들이 되게 오히려 동생들이나 찬이 형한테 되게 좋은 편한 약간 그런 느낌이 있는 것 같아 지금. 오히려 유쾌해지고 좋아. 방생해 놓으면 돼. 잘 커. 그렇다고 또 방생을 안 한다니까. 이러면서도 마음이 진짜 순수한 형이에요. 아니, 마음이 되게 여린 형이에요. 그렇지. 나만큼 여린 사람이 어딨어. 형이 첫 눈물을 봤을 때가 그때야. 서바이벌. Just talking about that. 그때 얼마나 귀여운지 알아? 참 지네는. 너 왜? 니네 왜? 나도 홀짝홀짝은 안 됐어. 방송 돌려봐. 나 울까 말까 이렇게 울었네. 이렇게 울었네. 내가 손 잡아주고
아니 이게 창빈이가 생각보다 바깥으로 보여지는 게 애교 많고 아 그지 약간 빨래빨래 하고 까까 이러고 꿀꿀거리고 막 그런 이미지라면 어? 꿀꿀거리는 이미지는 좀 아닌 것 같은데? 꿀총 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 그런 이미지라면은 원래 약간 본 모습은 이렇지 않은 것 같은 느낌? 맞아 약간 내면에 다른 모습이 있어요 매니아겠죠 아 근데 아니 이게 나쁜 게 아니고 동생들한테는 되게 편하게 해줄 수 있는 그런 애고 형들 입장에서는 그걸 또 이제 든든하게 할 수 있는 애지 자기한테 되게 엄격한 것 같은데 주창빈 스마일 then 든든하게 할 수 있는 애지 자기한테 되게 엄격한 oh. 것 같은데 그냥 그런 거 보면 귀엽지 내 생각에 그래 내가 형들한테 귀염둥이 약간 그런 동생의 느낌은 절대 없을 것 같아 왜냐면 아 그래? 그래? 어 설레네 동생으로서 귀엽다 아 그래? 귀염둥이 약간 그 동생의 느낌은 절대 없을 것 같아 왜냐면 아 그래? 그래? 어 그럼 또 He loved that 동생으로서 귀엽다 하면은 형아 형아 이런 걸로 아. 생각하는데 그런 귀염이 아니고 약간 나도 어른인데 아. 이런 느낌의 아. 그런 what? 약간 나도 어른인데 이런 느낌의 아~ 그런 게 있어 가끔 아, 그치, 그치. 이제 그런 걸 보면은 근데 형들 입장에서 그렇게 보이지 귀여워 어, 알았어 근데 진짜 또 어른스러울 때는 어른스럽고 둘 다 친구 같은 형 느낌이라서 나도 둘 다 친구 같은데 일단 창빈이 형이 조금 더 많이 챙겨줘야 되고 리노 형은 오히려 아, 챙김을 많이 받아 아 맞아 맞아 리노는 알아서 하니까 맞아 평소만 따지면 창빈이 형이 챙겨줄 게 많은데 진지한 면에 있어서는 둘 다 형 같지 그치 나는 약간 동생들한테 형들의 이미지가 이랬으면 좋겠어 말 한마디 뱉으면 이 사람의 그런 무게감이 있는데 평소에 다가가기 쉬운 형 뭔지 알아 I feel like he does that 형들의 입장에서 그런 거 잘 해야 되니까 그럼, 물론 근데 우리 같은 형 없어 맞아 우리 같은 형이 어딨냐 근데 우리가 우리 팀에서 동생들이 참 우리 동생들도 진짜 괜찮아 어. 진짜 좋은 애들이고 진짜 형 내가 봤을 때는 착한 애들이 어 진짜로 난 그렇게 생각해 그건 되게 아직 되게 순수한 영혼들이야 내가 봤을 때 자 그럼 우리가 방찬 씨 아래에 있는 왼팔과 오른팔이잖아 그치 그치 그렇게 따지면 오른손이지 어, 그치 그치 내가 오른팔이지 형 왼손잡이 너 그래 맞을게 첫째와 둘째로서 아니 둘째와 셋째로서 어 잘해보자 어 그래 잘해야지 애매하잖아 사실 이 중간 위치가 그러면서도 제일 중요한 역할이죠 어, 근데 난 잘할 생각이 없어 아 그래요? 너가 잘해봐 아 내가 잘하라고? 어. 알았어 그래. 내가 열심히 할게 어. 알았어 파이팅! 파이팅! 어 파이팅! 각도 한 번 잡으실래? Wait, too fast The slyly no annoys me but I like it I always respect how you take care of yourself Can you stop scratching me? 또 한 번 잡으실래? 아! Till your emotions stay healthy. 됐어. 아, 봐, 형. 어, 봐. 투키즈룸 리노 창배. 창배. Oh my god, I loved that episode. Ah, these two seem like to me. Lino changes his demeanor like depending on who he's around. Like he just like. Switches up how he is and I've seen a lot of like content lately with Lino and Chungbin and I've really loved their dynamic like it's kind of a bit more equal you know like it's not like one teases the other and the other just tries to cop it or like I don't know it's just they kind of like both have equal weight in terms of like how they treat each other it's really really nice to see I really love what are you doing I really love their relationship that was really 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 cool one of my favorite episodes I think all right we're gonna do a couple of vlogs I don't know if you want to go down this dog is so chill like you can literally you can do anything with her and she will just go with it like I can hold her upside down and she'll just be like wouldn't you would just stay there ugh You're so weird. Anyways, so we're going to do this Lino vlog. Yeah. I'm going to put you down on the ground though because you're getting a little annoying. Ah! Oh my gosh. Now there's so much hair on me.
We're good. All right. Let's go. 어, 야, 올 때 입을 만한 패딩 같은 거 하나만 챙겨다 주라. 어, 야, 두꺼운 옷? 밖에 추워. 밖에 추워. 야, 오늘은 네, 낚시하러 갈 거예요. 드디어 낚시 콘텐츠. 박수! 박수 쳐 빨리 박수 박수! 친구들하고 낚시터를 가가지고 낚시를 할 건데 그럼 가위바위보에서 이긴 사람이 먹고 싶은 거 먹자. 그래? 안 내면 진 거 가위바위보. 와 가위바위보. 아침은 한식. 한식? 한식 먹자. 그래? 그럼 닭갈비 먹자. 그래. 답은 정해져 있었다. 여기서 웃긴 점. 뭔데? 이 둘은 서로 모르는 사이다. 후면이지. That's so funny. 다 모였어, 다 모였어. That scar. Or maybe it was just from pressing onto the table. 다 모였어, 다 모였어. Hi. Hi. Oh, cute. 인사 중. 자, 소독해요. 야, 돌려. 감시한다. 됐어. 아니, 난 요 근처인 줄 알았네. Let's go. 어, 이모 전화 와, 할머니. 핸드폰 줘. 망해라, 망해라. 아, 요양하러 옴, 요양. It looks so nice. Oh my goodness. 까만, 까 뭐야? 까마귀 왜 이렇게 많아? kind of. 어. The dog hair is going up my nose. 근데 우리 이렇게 한 거 맞지? Wait, I just need to go wipe all this off. One second. Okay, we are good. 이거 맞아요? 아, 진짜? 맞지? 처음 알아서 그거 어떻게 하는지 알아요? 네. 아, 아빠 하는 거 좀 보긴 했는데. 여기다 꽂아요. 아. 지금 이 동물성 미끼를 들러요. 그 식물성을 많이 넣고. 또 요즘처럼 수온이 차갖고. 이게 지금 쌀쌀한. 아니, 이 쌀 왜 오라고 이 쌀 여기다 넣어. 뿜는 것 같아. 잘 이렇게 바늘에 뭉쳐봐. 바늘에 끼워 뭉치는 거 편하지 않아? 너무 크면 안 먹어. 바늘만 안 보일 정도로. 해봐야 좋은 거 뚫을래. 야 이거 미끼 이거 끼우다가 그거 끝나겠는데? 나 이거 너무 귀찮은데? 아니 떡밥이 이게! 화내지 마 화내지 마. 뭔 소리 알았어. 아 두 개 다 빠졌네? 그럼 어느 자리 찍고 어느 자리 던지고 어느 자리 잡아? 어! 잠깐만! 집에 갈까? 됐어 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 됐어. Patience. They know patience. 오 잘 던졌는데 나? 야 민아 뭐해 빨리 도둑 껴. 내려가면 wow, wherever they are, it's so beautiful. 요. And then you wait. 와우. Wow. He's still waiting.
이거는 약간 낚시하러 온 게 아니고 쉬러 왔어요. 밥 주러 온 거야. 이거 봐. 맛있다. 네. 근데 젓가락. 오. 맛있다. 야이 청빈. 먹어봤어. 청빈. 넌 보름달이 되었지만 너 예전 모습을 보고 있다. 오. 야 이거 움직여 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 움직여. 소금 냄새. 이 친구 간이 잘 돼 있어 아주 그냥. 김치. 우리가 지금 뭘 하는지 알면은 깜짝 놀랄 거야. 저수지에서 자반 고등어가 나온다라. 뭐를 이거. 한 마리면 되겠지? 한 마리면 되지. 거기. 안녕하세요. 이 친구가 우리의 콘텐츠를 재밌게 해줄 거야. 근데 어이가 없네. Wait. Did he actually catch it? Wait, what? I'm confused. Stray Kids. 벌써 시작한 거야? 야, 하하하 시작했어. 따, 아, 오. 첫 판부터 걸리나요? 잠시만요, 노래 좀 들어볼까? 아, 이 노래, 이 노래 외국 사람 건데 팝송인데 좋아. 아, 빡! 와, 걸렸으면은. 오, 저격이지. 와우. 아직 하세요? I've never heard Lino just like singing like this. Like anytime I've watched, well, I guess I probably haven't watched many like of their vlogs or like even like SkizTalker. Is SkizTalker the? I think SkizTalker is like their group. I'm gonna say vlogs, but they're not vlogs. They're like behind the scene type stuff, I think. Anyways, I haven't watched a lot of that, but whenever I hear people singing, it's usually Han. I mean, you hear Chan sing a lot on Chani's room. Seungmin. Seungmin's always singing. But I've never heard Lee No just singing like this. Hey, Nongya! He looks so happy. Okay. 네, 결국 고기는 한 마리도 못 잡았지만 말이죠. So it was right. Sorry, I must have fully missed where he was explaining that he bought the fish from the market. Got it. 잡고. I saw it, but I wasn't reading the captions, obviously. 아, 고기 구워 먹고 이렇게 계속 새벽까지 이렇게 낚시를 하. What? You're disrupting my videoing. No barking. 하다가. They really want to go for a walk, but like I'm isolating. I actually can't take them for a walk. I'll have to just take him downstairs to the little grass area. 떡밥만 다 갖다 버리고. To wait for my boyfriend to get home. 마무리를 안 지어가지고 내가. He'll take you. 아침에 영상 하나만 찍어놓고 와가지고. 그래서 정리를 조금 해보았습니다. 우리 아이들을 찾아보아요. 아빠 위에 있었어. 도리. Did I even explain that I was doing some behind the scenes, some vlogs today? I don't even know what I explained that I was doing, but anyway, you figured it out. Sorry, I'm a space cadet lately. 그 잘 들어봐. 그 너가 나보다 큰 거야. I do. 자꾸 스테이들이 너를 물어봐 어디 있는지. 자 인사해야 되니까. 그 인사. 그치 처음 보는 게 있으니까 당황스럽지? 진짜 나도 처음엔 그랬어 당황스러워 이거. 똥이.
Cute. Aww. Yeah. 잤어? 자. Aww. So cute. We love a good old ear squeeze, don't we? Boop, boop. Actually, if you've never had your ears massaged before, it's so good. And your fingers massaged, it's so good. Oh, he's so sweet. Oh, cute. Oh. It's so funny, Lino is such a cold on the outside, complete marshmallow on the inside, isn't he? He's got such a, like, sweet heart. The pupils are so dilated. Oh. I'm sleeping. 동동아. 응. 응. 갈게. 자. 빠이. That was so cute. Oh my gosh. I need to watch way more of their vlogs because this has been like watching just them relaxing and seeing what they do like with their friends and family is so nice. All right. We're going to do a Chungbin vlog as well. Because I just thought I'd stay with the theme of whose two kids room I was doing. Wait, what? February, the personal life of the youngest. I'll give a spoiler, my face will show up. It started to stay. I have no face in no context. What? Oh, is this the one of Chan? Oh my god. Alright, I'll watch this one and then I'll watch another one as well that has his face in it. Jesus. Jesus. 카메라에 담을 수 없어요. Protecting state. 공기 참 좋죠? 저기 들리나요? Can I hear it? 저기 들리나요? 아니. 창빈이를 보고 싶다고 울부짖는 우리 스테이의 네. 울음소리가. 미안 아니네. 어어 뭐해 뭐해? 아! 아 뭐야? 아! 어어! Oh my god, it must be so cold. 여러분 좀! 뭐야? 강원도에 검은색 캥거루가 왔습니다. 이 캥거루를 깨워야 되는 거네. 떨지 마, 떨지 마. 넌 할 수 있어. 넌 할 수 있잖아! 창빈아, 넌 할 수 있어. 깨고 말어. 깨우지 마. 네? Oh my god, this is so loud. 1일 집을 소개합니다. 잤다. 저기 뭐? 저기 뭐? Oh, he's so cute. 저기 보이네요. 와. 아이고. 잤다. 아 누나, 내가 굳게. 아 내가 굳게 막 누나 굳 거야? 다 연기입니다. 잤다. 아 내가 굳게 아 줘봐. 아 아니야 저리가. 아 그럴까? 어 알았어. 갈게. 아, 너 내가 굳게 괜찮다니까 왜 그래? 어, 나도 괜찮다니까? 아, 진짜 괜찮은데? 어, 진짜 괜찮아. 어, 귀여워. 그래? 어. 누나 굳고 싶어? 어. 그래, 어. 평소에 내가 많이 굳으니까 너 오늘만 누나 굳자. 그렇게? 오케이, 오케이. 어. 아. 굳게? 어. 내 어머니. 내 어머니 부르셨나요? 아이고. 누나.
이거 야채 먹어가면서 해. 아 하지 마라. 아 왜? 너는 이거 먹어. 응. 내가 해줄게. 그만해. 따따따. 우와 이거 그냥 스테이크 아니야? Did he mean to not film himself? I wonder. Did he just realize or forget? 나 찬영보다 더 크다. 찬영 살 좀 빼요. 살 좀 빼요. Bong Joon is growing well. 보디드. 보디드 보디드. Yeah, it's so crunchy. 보디드. 그는 지금 누구를 상상하고 있을까요? 전 알 것 같네요. 스테이. 스테이. 듣기만 해도 기분이 좋아지는 이름. 스테이. 따따따. 완벽 무장. Hello. 오 재밌게. 오 보인다. Yes. Go snowboarding. 야 스케일 왜 이렇게 커? 왜 이렇게 커? 스키장. 야 왜 이렇게 커? 오 귀. 신났어. 살면서 스키장 처음 와본대요. 본 것도 처음이야. Wow, really? 신난 걸까요? Are they gonna go? 여러분 저희가 우와 꿈을 키우는 스키장인데 저희는 못 타요. Why? 왜냐면 저희 나 여기서 탈게. 나 배목. Yeah, 형 와 형 뭐야 형 아직도 제자리인데요? 따따따. Why did they go? Maybe fear of getting hurt. 저희 이제 갑니다. Injured. 저 정리도 다 했고. It's a beautiful day. 저희는 이만 떠나갑니다. There was a vlog. There wasn't. 사과. 이거. I like his outfit. 생각해요 분위기. 사과. 폴. 도레미 파솔 라디도. 어? 장빈아! 누나 눈! 눈! 누가 눈매이기한 것 같아. 누가? 누가 패키맨! Go away! Hey. I fully did not mute myself at the right time. That was so quick. Have I seen this one? Alright, I'm gonna watch one more so we can get a little bit more of Changbin's face. And this one is, I don't know, I just pressed on it. 아침. 본가에서 아침입니다. Ah, that's your family's house. 단풍이랑 이런 것 때문에 산이 너무 예쁘다. 공기도 너무 좋고 하늘도 너무 이쁘고 우리 스테이도 너무 이쁘고. 오 감사합니다. 어제 늦게 잠들었어요. 집에서 잠이 안 오더라고요. 그래서 지금 시간은 2시. 방금 들어온 저희 누나 도망갔네요. 귀엽죠? 부끄러움이 많아요. 아쉬운 게 풍경과 함께 저를 찍고 싶은데 오늘 역광이라서 얼굴이 안 나와요. 역광이 아무것도 안 나와. 우리 집 2층 옥상입니다. 2층 옥상. 여긴 처음인가? 아 진짜 높다. 여기 wow. 린네 형이랑 한이가 올라오면 완전 무서워서 벌벌 떨겠죠? How big is his house? Oh wait. Isn't Changbin the one with the chandelier in his house? 이곳은 겨울에 왔던 찬이 형과 찬이 형과 왔던 그 펜션의 다른 방을 다른 방을 잡아서 가족들과 함께 왔습니다. 그때는 아버지를 두고 왔는데 이번에는 아빠랑 같이 왔습니다. 지금 찍고 있는 저쪽이 찬이 형이랑 그렇게 잤던 곳. 이번엔 다른 곳으로 예약을 잡아서 왔습니다. 그때 기억이 너무 좋아서 온 가족을 출동했습니다. 와 네? 잘생겼다. 네? 어. 잘생겼다. 네 고마워요. 허리 피고
어깨 피고. I love you, sister. 제가 가족을 위해 돕니다. 대관령 한우. 한우 광고 모델 저희 누나를 소장한다. 이제 이거를 노릇노릇하게 구워서 뱃속에 넣을 거예요. 누나도 사진 상영입니다. 이제 구워봅시다. 지금 단풍이 장난이 아니에요. 아주 이뻐요, 산이. 색깔 봐, 색깔. It's so pretty. Wow. 그에 맞춰 은행나무 색으로 옷을 입은 창이. 은행나무. 놀이기구 태워줄까요? 카메라 놓쳐. 이 큐. 아, 제가 어지러워서 못하겠네요. 월정사에 왔습니다. 팔각 9층 석탑 국보 제48호래요. 오. He is a flower. He's a sunflower. 제가 제일 싫어하는 벌레가 많아요, 산속이라 그런지. 피신하자. 응? 그 귀여운 동생이랑 데이트하니까 어때? 벌레가 너무 많아. 아, 이놈의 인기란. I don't think there'd be lots of bugs in, like, everyone's got like puffer jackets on, so like, you know, in winter. 맞아. Maybe it's not winter. 아, 머리카락 어때? 머리 어때? 머리 어때? 낙타가 한번 핥은 것 같아. 낙타? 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 나, 어. 나뭇잎이야. 나뭇잎이다. 낙타? It scared me as well. 나, 어. 나뭇잎이야. 나뭇잎이다. Maybe the leaf wanted me to be quiet. 어머머. 여기 현진이 왔네. 현진. 독재비 같은데. 나 독재비가 현진이. 누구야? 한이 있네? 한이 친구. 까마딱딱으로는 약간 외부인인데? 왜 우리 애들 사이에 껴있는 거지? 안 되겠다. 빨리 가기 위해서 나에게 초특급 개인기가 있지. 쉣. 쉣. 걸어가는 동안 만나는 숨. 한번 랩으로 해봐. 걸어가는 동안 만나는 벌레들을 있는 그대로 발견하고 체험한다. 마음 다음과 집중은 즐거움과 통찰을 가져온다. 마음 다음과 집중은 즐거움과 통찰을. 멘트 없죠? 어. I loved that. I think Chungbin's vlogs might be like. I mean, look, I haven't watched a lot of their vlogs. You guys have seen what vlogs of theirs I've seen, but in all of Chungbin's vlogs, his family is always involved, and it's just to see how he is with his family is so wholesome and so sweet. I love his relationship with his sister. She seems to always be the one filming. I think. But it was really nice. And I love seeing Lino with his friends as well. So yeah, I'm going to definitely do some more vlogs coming forward. I did have a few comments asking about them. And I just forgotten. I was like, oh yeah, that's right, vlogs. So it was like perfect for me to be able to add them into the end of Two Kids Room today. But if anyone's going to the Stray Kids concert tonight, or if anyone comes across any fan cams from the Stray Kids concert tonight, let me know. And I'll maybe do like a video, like a YouTube video reaction on like the fan cams, because yeah,
That'd be cool. Anyways, have a lovely day, guys. Hopefully you enjoyed watching this along with me. I'll see you in my next video. Bye.